ใช่หมดเลยนะคะ ดอกน้ำมัน แซ่บนัวครัวยายติ๋ม สวัสดีจ้าพี่น้อง มื้อนี้ยายติ๋มสิพาพี่น้องมาเบิ่งดอกน้ำมันเลยจ้า ดอกน้ำมันสวยๆ นะคะ ดวงอาทิตย์ก็กำลังจะลับฟ้าค่ะ สวยงามนะคะ อุ้ย งามขนาดพี่น้องเอ้ย สะออน วันนี้เราไม่เก็บนะคะ เรามาถ่ายวิดีโอ เจ้าของเขาไม่รู้ไปไหนนะ จะขอเขาก็ไม่เห็นเจ้าของ ทุกครั้งมาเห็นเจ้าของเขาเนี่ย มึงแน่พี่น้อง งามคักงามแน่จ้ะ อย่าเบื่อกันนะคะ งามหลายพี่น้องเอ้ย ออนซอน โอ้โห ตรงนี้นี่เด็ดเปาะเด็ดเปาะเลยนะเนี่ย กำลังจ่อดอกเลยนี่ แต่วันนี้เราไม่เก็บค่ะ เรามาเก็บภาพเฉยๆ นะคะ งามจ้ะพี่น้อง เอ้ย สวยคักสวยแน่ สะออน สะออน สุดลูกหูลูกตาเลยนะคะเนี่ย งามงาม นี่ค่ะ ดวงอาทิตย์กำลังจะลับฟ้านะคะ เห็นพอรำไร มองด้วยตาเปล่าก็เลื่อมตา งามหลายพี่น้อง โอ้ย โอ้ เหลืองๆ อันนั้นแม่นเบิดเลยจ้ะพี่น้อง เดี๋ยวยายติ๋มสิซูมไกลๆ ให้เบิ่งจ้ะ โอ้ เห็นบ่จ้ะ ใช่หมดเลยนะคะ ดอกน้ำมัน สวยงามตามท้องเรื่องค่ะ งามคักงามแน่พี่น้องเอ้ย งามบ่จ้า อันนี้ก็เป็นทางเดินเด้อพี่น้อง ทางเดิน ทางรถแทรกเตอร์เขาเจ้าจ้า อากาศยามเย็นนะคะ 5 โมงเย็นค่ะ สวยงามพี่น้อง บ่เคยเห็นก็เห็น ฟังเสียงนกเสียงกานะคะ ดอกน้ำมัน ปีที่แล้วเขาปลูกข้าวสาลีนะคะ ทุ่งนี้ ปีที่แล้วแถวๆ นี้ปลูกข้าวสาลีเบิดเลยจ้ะพี่น้อง ยายติ๋มก็เลยถ่ายอันทุ่งข้าวสาลีปีที่แล้ว ปีนี้ก็เป็นดอกน้ำมันนะคะ แม่พี่น้อง สวยงามค่ะ ทุ่งกว้างสุดลูกหูลูกตาเลยพี่น้องเอ้ย งามสะออน งามคักงามแน่จ้ะ อยากสูงกว่านี้เด้ สิถ่ายงามๆ ให้พี่น้องเบิ่ง เราเตี้ยเราก็ดูได้แบบนี้ อิ้ว นี่พี่น้อง งามงาม สวยจริงๆ นะเธอจ๊ะ เธอละจ๊ะ รักฉันบ้างไหมเออ รักฉันสักหน่อยนะเธอ อย่าปล่อยให้เพ้อ เพ้ออยู่เดียวดาย ฉันรักเธอเท่าฟ้า สวยงามมากเลยค่ะ ทุ่งดอกน้ำมันนะคะ ค่ะ มองไปทางไหนก็เหลืองเต็มทุ่งเลยค่ะ สวยเนาะพี่น้องเนาะ โอ้ย สะออน งาม สวยจริงๆ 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 สะออนพี่น้องเอ้ย มันงาม ดอกน้ำมัน อันนี้บัวบกฝรั่งจ้า เป็นดอกแล้วนะคะ ยายติ๋มให้ชมเฉยๆ นะคะ ไม่ได้เก็บไปกินนะวันนี้ เพราะว่ามันแก่แล้วค่ะ ให้ชมความสวยความงามเฉยๆ นะคะ พุ้นน่ะ ต้นผักเสี้ยนก็ได้ มีผู้สาวมาเก็บผักพร้อมเด้อพี่น้อง อิ้ว พี่นะพี่น้อง อะหรา นี่เนี่ย ดูสิคะเนี่ย เป็นเดิ่นเลย ใบบัวบกฝรั่งจ้า เห็นไหมคะ เยอะเลย วันนั้นยายติ๋มไปเก็บไม่ได้เยอะขนาดนี้นะคะ นี่ ป๊าด หม่องนี้ หม่องนี้ยังบ่แก่พี่น้อง ป๊าด โอ้โห ดูสิคะ เอาพี่น้อง เยอะเลยค่ะ สวย สวยงามตามท้องเรื่องเลยนะคะเนี่ย ใบบัวบกฝรั่งจ้า ป๊าด มุมพู้นกะได้พี่น้อง มึงเนี่ย โอ้โห ผักเสี้ยนก็ต้นใหญ่ๆ นะเนี่ย ยอดนี้ เด็ดเอาซะเลย เด็ดเอากันเด้อพี่น้อง ก็ นี่ พี่น้อง ดอกฟันสิงโตงามๆ จ้ะ อันนี้มันไม่แก่นะคะ มันยังหนุ่ม แต่พอตอนแก่มันก็จะเป็นแบบนี้นะคะ ชึบ มาแล้วก็ นี่ เป่ามัน เป็นแบบนี้นะคะ ตอนแก่ เดี๋ยวยายติ๋มจะเด็ดมาเป่าให้ดูนะคะ พี่น้อง ยายติ๋มสิเป่าให้เบิ่งเด้อจ้า ดอกฟันสิงโตที่แก่ๆ นะคะ อันนี้ โอ้ย ลมหมด นี่ แดนเดไลออนพี่น้อง ต้นฟันสิงโต ดอกฟันสิงโตจ้า งามบ่ งามงามเนาะ วัชพืชนะคะ เป็นหญ้า แต่กินได้ค่ะ ต้นฟันสิงโตนะคะ งามงามงาม อันนี้ก็บลูเบลนะคะ พี่น้อง ยายติ๋มก็สิขอจบคลิปส่ำนี้ก่อนเด้อจ้า ถ้าชอบคลิปนี้ก็ฝากกดติดตาม กดซับสไครบ์ กดไลค์ กดแชร์ให้ยายติ๋มด้วยนะคะ เพื่อเป็นกำลังใจให้ยายติ๋มทำคลิปต่อไปค่ะ ขอให้ทุกท่านโชคดีมีความสุขทุกคนนะคะ สวัสดีค่ะ บ๊ายบาย อิ้ว น่ะ